오늘은 아파트를 가지고 놀게요. 잠깐만요. 제가 일부러 좀 보여드릴게요. 오늘은 제가 저희 신언니와 함께 큐브 모던하우스를 같이 만들어서 이걸 가지고 아파트 놀이를 해볼 거예요. 비가 오네요. 비 안 오게 해주세요. 지금 제 언니가 있어요. 민둥이. 날 밝게 해주세요. 자, 그럼 재밌게 놀겠습니다. 제가 여기 2장이에요, 여러분. 여기 레드 101호 이렇게 있는데 이렇게 침대밖에 없어요. 여기도 마찬가지고요. 그럼 쟤는 들어보겠어요. 제가 남색하고 핑크색을 구매를 했습니다. 핑크색? 왜 안 열리지? 열렸다. 파란색. 자, 그러면은 일단은 밤 좀 해주세요. 자고 이따가 다시 와서 해볼게요. 잠깐만요. 잘 거야. 여기가 아마도 설정에 들어가서 프로필을 누르고 비디오군요. 비디오를 누르고 3인치 전방을 누르고 게임 계속하기를 누르고 그러면 잡을게요. 그러면 또 다시 설정에 들어가서 비디오 맞죠? 1인칭을 누르고 게임 계속하기 여기서 들어가지고 바로 침대로 눌러! 자고 다음날에 계속하겠습니다. 다음날에 잘 잤당. 아직도 자는 중. 아직도 자는 중이에요. 일단은 제가 보석가게도 가고 이것저것 가고 있습니다. 저도 있나? 똑똑똑 여기요. 누구세요? 여기요. 안녕하세요. 네, 보석가게 같이 가요. 어제 만났던 그분인가? 네. 그래요. 보석가게도 가고 저 카펫이랑 이것저것 다 사야 돼요. 갑시다. 제가 지금 사다리가 안 터져서. 그래요. 천천히 와요. 날아오르라 주작이. 죄송합니다. 제가 여러 가지가 진짜 많이 만들어놨죠? 다 만들어놓은 거예요. 저 먼저 그럼 딴 데 가볼게요. 네, 저 가전제품 만들어야 돼요. 장난으로 들어간 척. 언니가 사장이거든요. 아직이래요. 가구 상점에 가볼까? 안녕하세요. 아직 들어오지 마세요. 왜요? 그냥 들어올래요. 그럼 죽여요. 여기요, 가구 상점인데 혹시 인테리어나 뭐 필요한 거, 생활도구 같은 거 팔아요? 네, 카펫 같은 건 여기. 하나에 이거 딱 하나에 1돈이에요. 그거요? 네, 몇 개 드릴까요? 그 64개로 해서 하나 아닌가요? 아닌데요. 그러면 일단 10개 주세요. 네. 무슨 색깔로 드릴까요? 핑크색이요. 네. 1돈 드릴게요. 뾰잉. 드셨어. 민둥스. 저는 뽀뚜뽕알입니다. 10돈 주세요, 10돈. 왜 10돈을 드려야 되죠? 죄송합니다. 잠깐만요. 그러면은 제가 9돈 드리면 되나요? 여기요, 열카페. 좋군요. 9돈 주세요. 안녕히 계세요. 안녕히 계세요. 제가 꽃집 사장이거든요. 그러니까 꽃집에 가서 꽃을 예쁜 거를 몇 개를 사야겠어요. 문 닫아요, 가구 상점님이. 사장님. 제가 제 가게 갈 거야. 제 가게에 가서 보석 가게 가면 제가 주인이라. 야, 양이? 죽여. 검은색 양털이. 쥐어리 버거드.
이렇게 여러 가지 보석을 했어요. 안녕하세요. 그냥 올라가. 안녕하세요. 잠시만요. 잠깐만요, 여러분. 반짝할게요. 잠깐만요, 여러분. 제가 이상한 걸 봤어요. 짜잔. 의자를 안 만들어놨어요. 부셔. 착, 됐다. 들어오세요. 이렇게네요. 안녕하세요. 네. 여기 그 아이템 액자 하나하고 아이템 액자는 안 파는데. 주시면 안 될까요? 알았어요. 아이템 액자하고 뭐 드릴까요? 이거 제가 지금 돌리는 거. 네. 네. 이거 그거. 주세요. 하나씩. 그것만 드리면 되나요? 다이아하고 뭐 딴 건 필요 없으세요? 네, 얼마예요? 잠깐만요. 사돈 주세요. 네. 보석인데 싸네요. 5돈이에요. 5돈. 이 수정이라 이게 조금 싸요. 여기 사돈이요. 뒤에 있어요. 잠시만요. 아이템 액자를 꺼내야만 해요, 여러분. 아이템 액자. 잠깐만. 여기요? 잠깐만, 누가 이것도 부셨어요. 저 안 부셨어요. 여러분, 오늘 왜 이렇게 빡치는 일이 많을까요? 고쳐놔요. 어디 갔죠? 제 보석? 이거는 빨리 고쳐놔요. 여기 상자에 제가 이거 좀 겁나게 넣어놨습니다. 두둥. 그거 아니에요. 맞네. 감사합니다. 잠깐만요. 기다려요. 지금 보내고 있어요. 뾰잉. 뾰잉. 됐습니다. 안녕히 계세요. 너 나갈 거야. 큐브집에 저장해 놓을 거야. 비 온다. 뛰어. 겁나 뛰어. 비가 겁나 뛰어. 뛰는 게 아니고 나는 거 아닌가요? 잠깐만, 나 꽃집 가야 돼. 히히. 도착. 그러면은 핑크에 들어가 보도록 할게요. 날아! 안 날아도 되네. 같이 가요. 저도 제 집에 들어갈 거거든요. 핑크에 들어가서 밤이 해야 자는데 밤. 아직 밤이 아니에요. 밤에만 잘 수 있대요, 여러분. 아직 비가 와요. 비가 그칠 때까지. 비가 그칠 때까지 기다리는 사연입니다. 비가 멈췄어요. 밤이네. 갑자기 또 밤이 되는 걸까요? 그럼 잘게요. 코 고는 소리가. 일어났다. 냠냠. 여기요. 예. 꽃집 같이 가실래요? 아니요, 저 원래 본 집으로 원래 집으로 가서 돈 좀 챙겨 오려고요. 돈 왜? 뭐 사시려고요? 돈이 너무 없어요. 네. 돈이 너무 없어갖고 제 전 집으로 가요. 맞다. 이거 꾸며야 돼. 일단은 제가 누가 땅을 파먹네요. 넌 내가 가면 안 되겠다. 여기 들어가서 다이아금을 꺼내고요. 죄송합니다. 이 양시키가 어디 여기인데? 죽어라. 한 방이네. 재미없는데. 요즘에는 여러 가지 색깔 양들이 많더라고요, 여러분. 핑크색 양이 제일 보기 어려워요. 핑크색 양은 이 세상에 없어요. 있어요. 날아서 꽃집에 도착했습니다. 구름이네 꽃집. 제가 지금 현재 이 캐릭터 말고 지금 이거 보이시죠? 지금 갑옷을 한번 지금 캐릭터 여기 보이시죠? 사진에서 이게 딱지 날개를 한번 해볼까? 딱지 날개를 한번 해보고 싶었어. 등. 오케이. 이게 자주 필요해갖고 자주 해놓거든요. 자, 제가 원래 이건데 이 캐릭터가 구름이에요. 1시간 정도만 하고 바로 끝낼게요. 벌써 9분인데. 그러면 이것만 사먹고 마무리하도록 하겠습니다, 여러분. 열어놓고 여기 상점에 가면은 잘 꾸며놨어요. 이거 봐봐요. 네? 저희 집으로 오세요. 불행의 집. 잠시만요. 그러면은 소심하게 잘 꾸며놨죠. 그러면 제가 무슨 꽃을 살까요? 단초를 사야겠어요.
그럼 여기서 꺼내야지. 과감하게 진짜 잘 꾸몄어. 카펫 혹시 하셨나요? 안 하셨나요? 카펫이요? 아직 안 했어요. 바빠가지고. 빨리 저희 집 와서 구경하고 계세요. 좀 기다려요. 제발 좀 네, 기다려줘요. 저는 내가 일단 다른 집 빡치기 살려 전에. 다른 집 살려고 구경 좀 할게요. 쪼랭이 집 그러세요. 별로. 쪼랭이 집. 다이아를 내놓을까요, 여러분? 저는. 그리고 아이템 잘도 꺼냅니다. 벌써 10분이 됐나? 1시간 정도 될 줄 알았는데 그거 끝나면 아니네. 그러면 20분 정도 하겠습니다. 시간은 중요하지 않아. 재밌습니다. 죄송해요. 날아오르라 주작이여. 역시. 빨리 저희 집 와보세요. 빨리 안 그러면 아, 다 좀 부셔버릴 거예요. 기다려요. 어이. 다 부셔버릴 거예요. 다 부셔요. 누가 부시지 말래요. 자꾸 핸드폰을 놓쳤어요, 여러분. 죄송합니다. 들어가. 돌아서 가볼게요. 자꾸 구박을 하니까 여기 들어가 봐야겠어요. 짜증납니다. 오, 멋지톤이네. 훔쳐가지 마세요. 좋군. 훔쳐가는 게 아니고 베끼고 있어요. 저 남색도 꾸며야 될 것 같은데. 일단 침대는 놔두고. 남색 안 사셨잖아요. 샀는데. 그럼 10돈 주셔야죠. 왜요? 내가 이장인데 내가 맘대로 하면 안 되나요? 내가 내 맘대로 한다는데. 이장은 이렇게밖에 안 되죠. 님 핑크 집밖에 안 샀어요. 샀어요. 제가 제 걸로. 참 이상한 그거죠, 여러분. 네. 화분 얇으시고 화분 꽃을 이렇게 파란색 단추가 우와 진짜 예쁘다. 짜잔 예쁘다. 그리고 없애. 이걸 다시 꺼내고 꽃을 없애고 꽃을 파란색이다가는 거기다가는 어떤 걸 해놓을까요? 계곡을 왜 갑자기 이상한 짓을 했나봐요, 여러분. 바닥 봐주세요. 기하고 나와서 바닥 여기 닿지 말고 이걸 다 찾아야 돼요, 일일이. 지금 콘크리트를 그걸 아주 빡치게 해놔가지고 죄송합니다. 그걸 아주 힘들게 해놔가지고 제가 파란색 말고 밝은색 돼지 죽이는 소리가 들려요, 여러분. 말 죽이는 겁니다. 말이요? 말로 죽여. 이상한 사람. 여러분, 언니가 드디어 미쳐 날뛰고 있습니다, 여러분. 뭐야 이거? 이거 왜 해놔요? 파란색 넣어야지. 역시 나쁘지가 않아요. 나쁘지 않네요, 여러분. 들어가자마자 꽃을 볼 수 있게 이렇게 하고 개규기에 수련이 전 이렇게 이쁘더라고요. 어딜 받고 사? 제발 나를 봐줘. 제발 나를 봐달라고. 어쩔 수 없네요. 버려. 후훗. 만족하군. 제가 그러면 아직 안 샀다고 하니까 이걸 사고 올게요. 집에서요. 이거 다 부셔. 어차피 부셔서 상관없어요. 다시 해놓으면 되거든요. 이거 괜찮아요. 쉬워갖고 렉이 너무 걸려요, 여러분. 죄송합니다. 다 부시기. 이게 열심히 해놓은 거. 이걸 왜 이렇게 해놔요? 이걸 뭘 열심히 해놔요. 금방 끝나요. 이거 30분도 안 걸려요. 아무튼 아팠어요. 사실 건 빨리 오삼. 기다려요. 싫어요. 여러분, 여기서 제가 아파트를 사고 그만할게요. 제가 일이 있어서. 그럼 날아오르라 주자기를 또 날아오르라.
제가 원래 여기가 우리가 경찰서를 만들어 놨었거든요. 여기를. 근데 부동산으로 다시 만들어 놨어요. 크크크. 이제 살짝 재지은 감옥도 없어요. 뭐가 왔다. 틱톡. 틱톡 따따라. 여기요 남색 집 줘요. 전집이요. 큐브집 남색 집 줘요. 없어요. 있는데 없어요. 어쨌든 샀다고 칠게요. 그러면 없어요. 샀다고 그럼 우돈 주산. 칠게요. 우돈 주산. 5돈 달라고요? 네. 집 사실 거잖아요. 그래서 어쩌라고요? 하나에 5돈이니까 5돈 주세요. 여러분 오늘도 빡치는 일을 경험하는 서연입니다. 너무 빡치네요. 일단 그럼 여기 들어가서 돈을 꺼내야겠어요. 몇 돈이라고 해요, 아저씨? 5돈. 너무 좀 예의가 없이 말하시는 아저씨. 정말 미워요. 왜 저래 이상해요. 여러분 오늘 아저씨가 미쳤어요. 던져놨어요. 지가 던져놨다고요. 먹도록 하라고 하죠. 지가 먹으라고 하도록 하죠, 여러분. 예, 먹으러 왔어요. 냠. 그럼 안녕히 가세요. 나도 가야지. 자, 그러면 퇴근할 거야. 여러분 오늘은 퇴근할 거야. 오늘은 여기서 그만두겠습니다. 여러분 안녕. 서연이었습니다. 안녕. 뜸칫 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 뜸칫. 둠칫. 어후, 벌써 이거 피나. 그러면 여기 들어가서 꺼야겠죠? 안녕.